ఎలా ఉన్నారు? సో నా పేరు రాజేష్, మీరు చూస్తుంది నెక్స్ట్ లెవెల్ టెక్ నా ఛానల్. ఫ్రెండ్స్, అయితే ఈ రోజు నేను ఒక సూపర్ వీడియోతో మేము ముందుకు రావడం జరిగింది అనమాట. సో ఆ వీడియో వచ్చేసి ఏంటి అని అంటే, మన మొబైల్లో ఉన్న కాంటాక్ట్ లిస్ట్ ఉంటుంది కదా, సో ఫోన్ నెంబర్స్ ఉంటాయి కదా, సో అందులో మనకు నచ్చిన వాళ్ళు ఉంటారు, మనకు నచ్చిన వాళ్ళు కూడా ఉంటారు అనమాట. సో వాళ్ళ ఫోన్ నెంబర్స్ ఉంటాయి అనమాట. సో కొన్నిసార్లు మనకు నచ్చిన వాళ్ళు మనం మాట్లాడొద్దు వీళ్ళతో అని చెప్పేసి కొంతమంది ఉంటారు అనమాట. ఓకే, వీళ్ళ దగ్గర నుంచి కాల్స్ వస్తే మనం మాట్లాడొద్దు అనేసి మనకు కొన్నిసార్లు ఉంటుంది అనమాట. సో అలాంటి వాళ్ళు మనకు కాల్ చేస్తూ ఉంటారు అనమాట. మనము కొన్నిసార్లు చదువుతూ ఉంటాము, లేకపోతే ఏదో వర్క్ లో ఉంటాము. సో అలాంటప్పుడు వాళ్ళు కాల్ చేసినప్పుడు మనము వెంటనే అది మనకు తెలియదు. ఓకే, వీళ్ళు మనకు నచ్చిన వాళ్ళు, వీళ్ళు మనకు నచ్చిన వాళ్ళు అనేది మనకు ఫోను ఓపెన్ చేసి చూసేంత వరకు మనకి తెలియదు అనమాట. సో అలాంటప్పుడు మనం ఏం చేస్తాము, ఒక కాల్ రాగానే వెంటనే వెళ్ళేసి చూడగానే మనకు నచ్చిన వాళ్ళ దగ్గర నుంచి కాల్ వస్తుంది అనమాట. సో అదంతా టైం వేస్ట్ పని. ఇప్పుడు మనకు వర్క్ డిస్టర్బెన్స్ అవుతుంది, అటు మనకు కాల్ అనేది కూడా డిసప్పాయింట్ చేస్తుంది అనమాట. మనకు నచ్చిన వాళ్ళ దగ్గర కాల్ వచ్చిన వెంటనే కట్ చేసేసి మళ్ళీ వచ్చి మన పని మనం చేసుకుంటాం. సో ఇలాంటి టైం వేస్ట్ పనులు మీకు కావద్దని అనుకుంటే, మనకు నచ్చిన వాళ్ళకి ఒక రింగ్ టోన్, మనకు నచ్చిన వాళ్ళకి ఒక రింగ్ టోన్ ఇలా సెట్ చేసుకుంటే ఎలాంటి టైం వేస్ట్ కాదనమాట. మనకు నచ్చిన వాళ్ళ దగ్గర నుంచి రింగ్ టోన్ మనం సెట్ చేసుకున్నాం కాబట్టి, సో ఓకే ఈ రింగ్ టోన్ వచ్చింది కాబట్టి మనకు నచ్చిన వాళ్ళు కాబట్టి వెంటనే వెళ్ళి కాల్ లిఫ్ట్ చేసేసి మనం మాట్లాడతాం. సో ఈ విధంగా మీరు సింపుల్ గా మీరైతే చేసుకోవచ్చు అనమాట. సో కాబట్టి నేను ఈ వీడియోలో కంప్లీట్ గా మనం ఏ విధంగా సెటప్ చేసుకోవాలనేది కంప్లీట్ గా ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. సో కంప్లీట్ గా ఈ వీడియోని చూస్తే మీకు అర్థమైపోతుంది. అని అంతేకాకుండా ఈ ఆప్షన్ అనేది మనకు వాట్సాప్ లో కూడా ఉందన్నమాట. సో వాట్సాప్ లో మనకు నచ్చిన వాళ్ళు ఉంటారు, నచ్చిన వాళ్ళు ఉంటారు అనమాట. సో అలాంటి వాళ్ళకు కూడా ఈ ఆప్షన్ కూడా సేమ్ ఉందన్నమాట. సో మనకు నచ్చిన వాళ్ళ దగ్గర నుంచి మెసేజ్ వచ్చిన వెంటనే ఏ రింగ్ టోన్ రావాలి. సో నచ్చిన వాళ్ళ దగ్గర నుంచి మనకు వచ్చింది అనుకోండి మెసేజ్, సో ఏ లైట్ రావాలి. నోటిఫికేషన్ లో మనకు లైటింగ్ సిస్టమ్ కూడా ఉందన్నమాట దీనిలో. సో చాలా మందికి తెలియదు. సో నేను ఈ వీడియోలో కంప్లీట్ గా ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. సో కంప్లీట్ గా మీరు ఈ కాంటాక్ట్ లిస్ట్ ట్రిక్ అని అంతే కాకుండా వాట్సాప్ లో ఉన్న ట్రిక్ కూడా మీరు తెలుసుకొని మీరు కూడా మీ మొబైల్లో సెటప్ అనేది మీరు చేసుకుంటే మీకు చాలా ఈజీ అయిపోతుంది. ఎలాంటి టైం వేస్ట్ పని అయితే మీకు కాదనమాట. మీ పని మీరు చేసుకోవచ్చు. సో అక్కడ మీకు ఏదైనా కాల్ వచ్చిన వెంటనే మీకు కూడా చాలా ఈజీ అయిపోతుంది మీరు కాల్ లిఫ్ట్ చేయడానికి. ఓకేనా ఫ్రెండ్స్? సో మీ అందరికి ఈజీగా అర్థం అయ్యేలా నేను చెప్పానని చెప్పేసి అనుకుంటున్నాను. సో ఈ వీడియోని మీరు కంప్లీట్ గా చూస్తే మీరు కూడా నేర్చుకొని మీరు కూడా ఇంప్లిమెంట్ చేయండి. సో వీడియోలకు వెళ్లే ముందు ఎవరైతే వీడియో చూస్తున్నారో కొంచెం లైక్ చేసి ఈ వీడియో సపోర్ట్ అనేది చేయండి ఫ్రెండ్స్. మీరు సపోర్ట్ చేస్తే ఇలాంటి మంచి మంచి టిప్స్ అండ్ ట్రిక్స్ నేను వీడియోస్ క్రియేట్ చేసి అప్లోడ్ చేయడం జరుగుతుంది ఫ్రెండ్స్. సో మరి ఆలస్యం చేయకుండా స్టార్ట్ చేసేద్దామా? లెట్స్ గెట్ స్టార్టెడ్. ఫ్రెండ్స్, అయితే దీనికోసం మనం చేయాల్సిన పని ఏంటంటే, మనము కాంటాక్ట్ లిస్ట్లోకి వెళ్ళాలి. కాంటాక్ట్ లిస్ట్లోకి వెళ్ళిన తర్వాత ఒకటి సెలెక్ట్ చేసుకోండి. సో సెలెక్ట్ చేసుకున్న తర్వాత మీరు కిందికి స్క్రోల్ చేయండి. స్క్రోల్ చేస్తే డిఫాల్ట్ రింగ్ టోన్ అని చెప్పేసి ఉంటుందన్నమాట. సో వచ్చేసిన తర్వాత దీంట్లో మనకు డిఫాల్ట్ రింగ్ టోన్స్ కూడా ఉంటాయి కదా మొబైల్లో. సో దీంట్లో మీకు ఒకవేళ నచ్చితే దీంట్లో ఏదైతే రింగ్ టోన్ మీకు నచ్చుతుందో అది మీరు సెలెక్ట్ చేసుకోండి, మీకు నచ్చిన వాళ్ళది. ఓకేనా? సో మీకు ఎక్కువగా ఫోన్ వీళ్ళతో మాట్లాడాలి, లేకపోతే మీకు నచ్చిన వాళ్ళు ఉంటారు కదా, వీళ్ళ దగ్గర నుంచి కాల్స్ వస్తే వీళ్ళతో కంపల్సరీగా మాట్లాడాలని చెప్పేసి ఉంటుంది కదా. సో వాళ్ళకు ఒక రింగ్ టోన్ సెట్ చేసుకోండి. అని అంతేకాకుండా మీకు నచ్చని వాళ్ళ దగ్గర నుంచి కొన్ని కాల్స్ వస్తుంటాయి అనమాట. సో కాల్స్ వస్తే వాళ్ళకు ఒక రింగ్ టోన్ సెట్ చేసుకోండి. సో దట్ మీకు చాలా ఈజీ అయిపోతుంది. ఎందుకంటే ఓకే వీళ్ళ దగ్గర నుంచి కాల్స్ వస్తే వెంటనే లిఫ్ట్ చేయాలి, లేకపోతే వీళ్ళ దగ్గర నుంచి కాల్స్ వస్తే అసలు లిఫ్ట్ చేయొద్దు అనేసి మీకు ఒక ఐడియా అనేది వస్తుంది అనమాట. అలాంటప్పుడు మీకు ఎలాంటి టైం వేస్ట్ అనేది కాదనమాట. ఊరికే మీరు కాల్స్ రాగానే వెంటనే మీరు లిఫ్ట్ చేయడము, లేకపోతే మీకు కాల్స్ రాగానే వెంటనే మొబైల్ దగ్గరికి వెళ్ళేసి చూసుకోవడము, ఇలాంటి టైం వేస్ట్ పనులు అయితే మీకైతే కాదనమాట. సో దీనికోసం మీకు చాలా ఈజీగా ఈ విధంగా రింగ్ టోన్ అనేది మీరు సెట్ చేసుకున్నారనుకోండి, మీకు చాలా ఈజీ అయిపోతుంది అనమాట. ఓకే ఈ రింగ్ టోన్ వస్తే లిఫ్ట్ చేయాలి, సో ఈ రింగ్ టోన్ వస్తే ఈ కాల్ అనేది లిఫ్ట్ చేయొద్దు అనేది మీకు వెంటనే అర్థమైపోతుంది అనమాట. ఓకేనా? సో దీనికోసం మీరు మీ డిఫాల్ట్గా ఉన్న రింగ్ టోన్ కూడా మీరు సెట్ చేసుకోవచ్చు. లేదని అనుకుంటే మీరు చూజ్ లోకల్ రింగ్ టోన్ అని చెప్పేసి ఉంది కదా. సో మీ మొబైల్లో ఉన్న మీరు డౌన్లోడ్ చేసుకున్న సాంగ్స్ ఏవైతే ఉంటాయో వాటిని కూడా మీరు సెట్ చేసుకోవచ్చు అనమాట. సో నేనైతే శాంపుల్గా ఒకటి సెలెక్ట్ చేసుకుంటున్నాను. ఇది సెలెక్ట్ చేసుకున్నాను అనమాట. సో ఇది సెలెక్ట్ చేసుకుంటే ఏమవుతుందంటే, మనకు నచ్చిన వాళ్ళ దగ్గర నుంచి ఈ రింగ్ టోన్ వచ్చింది అనుకోండి, వెంటనే ఓకే ఈ రింగ్ టోన్ వచ్చింది కదా, సో వెంటనే కాల్ అనేది లిఫ్ట్ చేయాలి అని చెప్పేసి మనకు అనిపిస్తుంది అనమాట. ఓకేనా? సో ఇక్కడనే మీకు ఒకవేళ నచ్చలేదు అనుకోండి, సో ఆ రింగ్ టోన్ కూడా మీరు సెట్ చేసుకోవచ్చు అనమాట. ఈ విధంగా మీరు మీ కాంటాక్ట్లో ఉన్న ప్రతి ఒక్కరి
కాంటాక్ట్ అనేది ఓపెన్ చేసుకోండి. ఈ విధంగా మీరు సెట్ చేసుకోండి, ఓకేనా. సో ఈ విధంగా సెట్ చేసుకుంటే మీకు చాలా ఈజీ అయిపోతుంది వర్క్ అనేది. సో ఇప్పుడు మీరు సపోజ్గా ఏదో వర్క్లో ఉంటారు, లేకపోతే చదువుకుంటూ ఉంటారు, లేకపోతే ఏదో బిజీ వర్క్లో ఉంటారు అనమాట. ఉన్నప్పుడు సడన్గా కాల్స్ వస్తుంటాయి, అంటే అనవసరమైన వాళ్ళ దగ్గర నుంచి కాల్స్ వస్తుంటాయి అనమాట. సో వాళ్ళ ఊరికే కాల్, ఓకే మనకు నచ్చిన వాళ్ళ దగ్గర నుంచి కాల్ వచ్చిందేమో అని చెప్పేసి వెంటనే వెళ్ళి మొబైల్ అనేది ఓపెన్ చేసుకొని మరీ చూస్తూ ఉంటాను అనమాట. సో అలాంటప్పుడు మన కాన్సన్ట్రేషన్ అనేది దెబ్బతింటూ ఉంటుంది అనమాట. సో టైం వేస్ట్ కూడా అవుతూ ఉంటుంది అనమాట. సో ఈ విధంగా మీరు సింపుల్గా మీరు రింగ్ టోన్ అనేది సెట్ చేసుకున్నారనుకోండి, నచ్చిన వాళ్ళకి సెట్ చేసుకుంటే మీకు టైం వేస్ట్ కాదు, మీకైతే చాలా ఈజీ అనేది అయిపోతుంది అనమాట, ఓకేనా. సో అంతేకాకుండా ఓన్లీ మీరు కాంటాక్ట్ అంటే ఓన్లీ మన మొబైల్లో ఉన్న కాంటాక్ట్ వాళ్ళకే కాకుండా మనం వాట్సాప్లో కూడా మనం సెట్ చేసుకోవచ్చు అనమాట. ఇప్పుడు నేను వాట్సాప్ కూడా ఓపెన్ చేసి మీకు చూపిస్తాను. సో ఇప్పుడు నేను ఒక కాంటాక్ట్ అనేది సెలెక్ట్ చేసి మీకు చూపిస్తాను. సో ఇప్పుడు ఈ కాంటాక్ట్ ఉందండి. సో ఈ కాంటాక్ట్ ఓపెన్ చేసేసి ఇక్కడ 3 డాట్స్ ఉంది కదా, సో దాని మీద క్లిక్ చేసి ఇక్కడ వ్యూ కాంటాక్ట్ అని చెప్పేసి ఉంది కదా, సో దాని మీద ట్యాప్ చేయండి. సో ట్యాప్ చేస్తే ఏమవుతుందంటే ఇక్కడ మనం కిందికి వస్తే ఇక్కడ కస్టమ్ నోటిఫికేషన్ అని చెప్పేసి ఉంది కదా, సో దాని మీద ట్యాప్ చేయండి. ట్యాప్ చేస్తే ఇక్కడ మనకు యూజ్ కస్టమ్ నోటిఫికేషన్ అని చెప్పేసి మనకు రావడం జరిగిందనమాట. సో ఇక్కడ మనము దీన్ని మీరు ఎనేబుల్ చేసుకోవాలి. ఎనేబుల్ చేసుకుంటే ఇక్కడ మనకు ఆప్షన్స్ అనేవి రావడం జరిగిందనమాట. ఇక్కడ మనం చూసుకుంటే నోటిఫికేషన్ టోన్ అని చెప్పేసి ఉంది అనమాట. సో దాని మీద ట్యాప్ చేయండి. ట్యాప్ చేస్తే ఇక్కడ మనకు మన మొబైల్లో ఉన్న డిఫాల్ట్ రింగ్ టోన్స్ అనేవి ఇక్కడ రావడం జరుగుతాయి అనమాట. సో కావాలనుకుంటే నేను మీ మొబైల్ ఉన్న ఇక్కడ నుంచి మీ మొబైల్ ఉన్న ఇక్కడ చూస్ లోకల్ రింగ్ టోన్ అని చెప్పేసి ఉంది కదా, సో మీ మొబైల్ ఉన్నది కూడా మీరు సెట్ చేసుకోవచ్చు అనమాట. సో ఈ విధంగా మీరు ఒకటి సెలెక్ట్ చేసుకోండి. నేను ఆల్రెడీ సెలెక్ట్ చేసుకున్నాను. సో అది ఒకటి సెలెక్ట్ చేసుకున్నారనుకోండి, సో వెంటనే వాట్సాప్ నుంచి వెంటనే మీకు ఏదైనా మెసేజ్ వచ్చిన వెంటనే ఆ రింగ్ టోన్ రావడం జరుగుతుంది అనమాట. ఓకే వీళ్ళ దగ్గర నుంచి మనకు మెసేజ్ వచ్చిందని అంటే వెంటనే వీళ్ళది ఇంపార్టెంట్ మెసేజ్ అని చెప్పేసి మనకు వెంటనే అర్థమైపోతుంది అనమాట, ఓకేనా. సో ఈ విధంగా మీరు వాట్సాప్లో కూడా మీరు సెట్ చేసుకోవచ్చు. అని అంతేకాకుండా బ్యాక్ వచ్చేయండి. బ్యాక్ వచ్చేసిన తర్వాత ఇక్కడ మనకు లైట్ అని చెప్పేసి ఒకటి ఉందన్నమాట. సో దాని మీద ట్యాప్ చేస్తే ఇక్కడ మనకు వైట్, రెడ్, ఎల్లో, గ్రీన్, బ్లూ, పర్పుల్ అని చెప్పేసి ఉంది కదా, సో ఇక్కడ మీరు సెలెక్ట్ చేసుకోవాలన్నమాట. మీకు గ్రీన్ అంటే గ్రీన్, లేకపోతే ఏదంటే అది సెలెక్ట్ చేసుకున్నారనుకోండి, ఆ లైట్ కూడా మనకు రావడం జరుగుతుంది అనమాట. నోటిఫికేషన్లో గ్రీన్ లైట్ రాగానే మనకు ఓకే వీళ్ళది మనకు ఇంపార్టెంట్ నోటిఫికేషన్ వచ్చింది కాబట్టి సో వెంటనే వీళ్ళది ఓపెన్ చేసుకొని చూడాలి, వీళ్ళకి రిప్లై ఇవ్వాలి అని చెప్పేసి మనకు వెంటనే మనకు అనిపిస్తుంది అనమాట. ఈ విధంగా మీరు మనకు లైట్ కూడా మనకు నోటిఫికేషన్లో రావడం జరుగుతుంది అనమాట. మనకు నచ్చిన వాళ్ళది ఈ విధంగా గ్రీన్ లైట్ మీకు ఏది కావాలనుకుంటే అది మీరు సెట్ చేసుకొని పెట్టుకున్నారు అనుకోండి, ఓకే వీళ్ళ దగ్గర నుంచి మనకు ఇంపార్టెంట్ మెసేజ్ వచ్చింది, వీళ్ళకి మనము రిప్లై ఇవ్వాలి అని చెప్పేసి మనకు అనిపిస్తుంది అనమాట, ఓకేనా. సో ఈ విధంగా మీరు వాట్సాప్లో కూడా మీకు ఒక మంచి అద్భుతమైన ఆప్షన్స్ కూడా ఉన్నాయన్నమాట. సో ఈ ఆప్షన్స్ అనేవి చాలామందికి తెలియదు, సో కాబట్టి ఎక్స్ప్లెయిన్ చేయాలనిపించింది, సో చేశాను అనమాట. సో మీ అందరికీ నచ్చిందని చెప్పేసి అనుకుంటున్నాను. ఒకవేళ ఈ వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, మీ ఫ్రెండ్స్తో కూడా ఈ వీడియోని షేర్ చేయండి. ఇలాంటి వీడియోస్ మీకు డైలీ కావాలనుకుంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి, సో దట్ నేను ఏ వీడియో పెట్టినా మీరే ఫస్ట్ చూడొచ్చు అనమాట. సో థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.